이 터널 콘크리트 벽 두께 보이시나요? 이걸 이렇게 깔끔하게 도려냈습니다. 오늘 현장은 터널 선 시공 과정에서 소화전이랑 하단 배관 자리를 놓친 곳인데요. 이런 난감한 상황도 원탑이 나서면 바로 해결됩니다. 일단 높은 곳은 스카이 타고 올라가서 정확한 위치에 칼과 커팅 들어갑니다. 철근이 아무리 촘촘하게 박혀 있어도 전문 장비로 거침없이 잘라내고요. 보시는 것처럼 거친 단면은 섬세한 핫3 작업으로 아주 매끈하게 다듬어줍니다. 마지막으로 이렇게 잘라낸 거대한 콘크리트 덩어리는 저희 중장비로 시원하게 철가여 폐기물 처리까지 완벽하게 마무리했습니다. 복잡하고 위험한 터널 난코스 공사, 커팅부터 핫3 철거까지 원스톱을 해결한 원탑 건설 중개 기술력입니다. 어려운 현장일수록 원탑을 찾아주세요.